హలో ఎవ్రీవన్. ఏమైందో తెలియదు కానీ సడన్గా నా ఫోన్కి నో సర్వీస్ సింబల్ అయితే పడిపోయింది. ఇప్పుడు ఏం చేయాలంటే టెన్షన్ పడక మామ, ప్లీజ్ కూల్గా ఆలోచిద్దాం రా. అంటే నార్మల్గా ఇన్స్టాగ్రామ్ చూస్తున్నా సడన్గా వీడియో ఆగిపోయింది. ఇంకా నాకు అర్థం కాలేదు. సరే అని చెప్పి బయటకు వచ్చి చూసా, రాలా. సరే ఓకే, ఒకసారి ఫ్లైట్ మోడ్ పెట్టి ఆఫ్ చేసాను. నార్మల్ బేసిక్ నీడ్స్ అన్ని చెక్ చేసా, అయినా కూడా రాదా. రెండోసారి సరే ఓకే, సిమ్ తీసి పెట్టి అవి కూడా చూసా, రాదే. సరే ఓకే, ఇంకా ఏదైనా నెట్వర్క్ గ్లిచ్ ఏదైనా ఉందేమో అనేసి ఒకసారి సెట్టింగ్స్ రీసెట్ చేసా, అయినా కూడా రాలా. మొత్తం నా జీవితం అంతా అంధకార బంధం అయిపోయింది. ఏందిరా ఇది, లాస్ట్ దెబ్బేసిందేమో అనుకున్నా. అంటే మన మొబైల్ ఫీల్డ్లోని మనకే ప్రాబ్లం వచ్చిందంటే నాకే అర్థం కావట్లా. అన్నయ్య చాలా తెలివైనడు అనుకున్నాను, నాకంటే తెంగరోళ్ళ ఉన్నాడు. సరే ఓకే చూద్దాం అనేసి ఇంకా డైరెక్ట్గా షాప్కి వెళ్ళేసి ఫస్ట్ బేసిక్ సర్వీస్ అయితే చేశా. అంటే ఫోన్ ఓపెన్ చేయకుండా పైనుంచి సిమ్ ట్రేస్ ఒకసారి అన్నీ చెక్ చేశా. సరే ఓకే, అయినా కూడా రాదా. ఇంకా నాకు అర్థమైపోయింది, సర్వీస్ సెంటర్ తిరుపతిలో అయితే ఆథరైజ్డ్ లేదు. నెక్స్ట్ ఇంకా ఉండేది మనకి నెల్లూరు, వేలూరు. నెల్లూరు అయితే కొంచెం దూరం అయిపోతుంది, మనం ఒకవేళ వెళ్ళి చూడడానికి కూడా నెల్లూరు దూరం అవుతుంది. వేలూరు అయితే మనకి 107 మ్యాక్సిమం వచ్చేస్తుంది. ఇంకా నేనేం చేశానంటే డైరెక్ట్ వేలూరు సర్వీస్ సెంటర్ని మనం గూగుల్లో ఒకసారి చెక్ చేసి చూస్తే ఉంది, 107 ఉంది. ఒకసారి వాళ్ళకి ఫోన్ చేస్తే ఓకే తీసుకురండి, మీరు అండర్ వారంటీలో ఉంది కాబట్టి ఒకసారి తీసుకురండి చూద్దామన్నారు. ఓకే సరే అని చెప్పి ఇంకా స్టార్ట్ అవుదాం అనుకున్నా డైరెక్ట్గా వేలూరుకి. మీకు ఒకసారి ప్రాబ్లం కూడా చూపిస్తాను చూడండి, ఎలాంటి ప్రాబ్లం చూపిస్తా, మీకు కూడా నెక్స్ట్ ఫ్యూచర్లో అర్థమవుతుంది. ఓకే ఈ ప్రాబ్లం వస్తే అనేసి చూపిస్తాను చూడండి. ప్రాబ్లం అయితే మీరు చూసారు కదా, అక్కడ పైన నో సర్వీస్ వస్తుంది, ఆగిపోతుంది. అంటే అర్థమైపోయింది నాకైతే హార్డ్వేర్ ప్రాబ్లం అని. ఇప్పుడు మనకి అది వారంటీలో ఉంది కాబట్టి మనం డెఫినెట్గా సర్వీస్ సెంటర్లోనే ఇవ్వాలి. ఎందుకంటే ఒకవేళ మనమే రెడీ చేసుకోవచ్చు, కాకపోతే ఒకవేళ అది ఓపెన్ చేసిన తర్వాత స్పేర్స్ దొరకకపోయినా, ఒకవేళ ఏదైనా పెద్ద ఇష్యూ ఉన్నా కూడా అది బోర్డు కొంచెం వేస్ట్ అయిపోతుంది. అందుకే మనకు అండర్ వారంటీలో ఉంది కాబట్టి మనం డెఫినెట్గా సర్వీస్ సెంటర్లోనే ఇవ్వాలి. అదే నేను నార్మల్గా మన కస్టమర్స్ కూడా అదే చెప్తా. మా సార్ ఎంత ఇంటెలిజెంట్. ఫోన్ వారంటీలో ఉంటే మీరు సర్వీస్ సెంటర్కి తీసుకెళ్ళిపోండి అని డెఫినెట్గా చెప్తా. ఎందుకంటే చేయకూడదు, అసలు ఓపెన్ చేయకూడదు ఫస్ట్ ఆఫ్ ఆల్. ఇప్పుడైతే మీకు ప్రాబ్లం అయితే అర్థమైంది కదా, మనమైతే ఇప్పుడు సర్వీస్ సెంటర్కి వేలూరుకి స్టార్ట్ అవుదాం. ఓకే ఇప్పుడే మనం యాపిల్ ఆథరైజ్డ్ సర్వీస్ సెంటర్కి అయితే వచ్చాము. ఒకసారి చూద్దాం అక్కడ ఏం చెప్తారో, ఇంకా టెన్షన్గానే ఉంది. స్టోర్కి అయితే వెళ్ళాను. లోపలికి వెళ్ళిన తర్వాత వాళ్ళు ఫస్ట్ ఫోన్ చూసి నేను చేసిన కొన్ని చెప్పాను కదా అనలిటిక్స్ అన్నీ చెక్ చేశారు. వాళ్ళు చూసి ఆల్రెడీ మీరు కూడా చేస్తున్నారు కదా ఇది అన్నారు. అవును అని చెప్పా. తర్వాత వాళ్ళు ఇంకా టైం చెప్పారు, 3 days టైం పడుతుంది, మ్యాక్సిమం 7 వర్కింగ్ డేస్, ఆ లోపలే మేము తొందరగానే ఇచ్చేస్తాము అని చెప్పారు. ఓకే అన్నీ నేను ఇంకా ఫోన్ అయితే వచ్చేసాను. వచ్చేసిన తర్వాత నెక్స్ట్ డే ఈవినింగ్ కాల్ చేసి అది బోర్డులో కొంచెం ప్రాబ్లం ఉంది, మీకు మిడ్
సిస్టమ్ టోటల్ మొత్తం చేంజ్ చేస్తామన్నా. ఫిట్ సిస్టమ్ అంటే మొత్తం ఎవ్రీథింగ్, ఓన్లీ డిస్ప్లే మన కెమెరాస్ తప్ప మొత్తం చేంజ్ అయిపోతాయి. నేను ఇంకా చాలా హ్యాపీ ఫీల్ అవుతాయి. దేవుడు ఉన్నాడు, రాముడు ఉన్నాడు, అల్లా ఉన్నాడు, ఏ తండ్రి కూడా ఉన్నాడు. ఎందుకంటే నేను డేటా ఆటోమేటిక్గా ముందే నేను డేటా మొత్తం ట్రాన్స్ఫర్ చేసి బ్యాకప్ పెట్టుకోన్నా, అదైతే నాకు ప్రాబ్లం లేదు. ఇంకా వాళ్ళు చెప్పే లోపల నాకు ఫుల్ హ్యాపీ. ఏంటి మమ్మీ ఎవడీడు? నెక్స్ట్ నేను వాళ్ళు ఫోన్ చేశారు 3 days 4 days తర్వాత కాల్ చేస్తే నేను మళ్ళీ వేలూరుకి వెళ్ళి ఫోన్ మొత్తం సెట్ తీసుకొచ్చిన తర్వాత ఇప్పుడైతే చాలా బాగుంది ఫోన్. నెక్స్ట్ మొత్తం రెడీ అయిపోయింది, మీకు కూడా ఒకసారి చూపిస్తాను చూడండి. ఓకే, నా పెర్ఫార్మెన్స్ మీకు నచ్చినట్టయితే స్మాల్ బాస్ అని స్పేస్ ఇచ్చి పద్మశ్రీ PADMASRI అని టైప్ చేసి 5555 SMS చేయండి. ప్లీజ్ ఓట్ ఫర్ మీ.